అత్తగారి ఇంటికాడ పుష్పనీల అరిగి మెరిగి ఉండవాలే నా బిడ్డరో నీకు అత్తమామలున్నరాట పుష్పనీల అత్తమామల సేవ ఎత్తి చెయ్యాలి అత్తమామల సేవ ఎత్తి చేస్తే ఆడిది ఉంటారు అత్తమామల అంటక తిరుగుతే దాన్ని పై ఎగ్గాడిది ఉంటారు నీకు బావలు మరుదులు ఉంటే పుష్పనీల నువ్వు బందుకెళ్ళి నడవాలే నా బిడ్డరా బావ ఎదురైతే బందుకు జరగాలి మరిది ముంగట మంచం మీద కాలు పెట్టద్దు మారు మొక్కి మాట్లాడద్దు నీకు ఆడి బిడ్డలుండదుంటే పుష్పనీలో నువ్వు అక్కని పిలవాలి నా బిడ్డరా నీకు సాటి ఏరన్లు ఉంటే నా బిడ్డరా నువ్వు చదువుకొని తిరగవాలే పుష్పనీలా ఆటపాటలు నేర్చింది అవ్వగారి ఇల్లు అర్వ కట్టం చేసేది అత్తగారి ఇల్లు నిమ్మలు నీడలు అవ్వగారి ఇల్లు నిలిచి కట్టం చేసేది అత్తగారి ఇల్లు అవ్వగారింటి కాడ తెల్లారు దాకమంటే కన్న తల్లి ఊకుంటది గాని అత్తగారింటి కాడ కొనుక్కొచ్చిన కోడల్ని పొద్దెక్కదాకా వండద్దు ఈ కోడి కూత పొద్దుకమ్మా నా తల్లిరా కోడల్ది లేవ్వవాలే నా బిడ్డరా అత్తమామలివ్వక ముందు ఆడి బిడ్డలు లేవక ముందు మరి తొలిజామున లేచి కోడి కూత పొద్దుకు లేచి ఇంటి ముంగడ పాసి పని చేసుకొని తెల్లారవారకల్లా స్నానం చేసి బిడ్డో ఆయన చీర కట్టుకొని ఉన్నంతలో ఆయన రేఖ దొరుకుకొని నొట్టుకు బొట్టు పెట్టుకొని చెంపలకు పసు పెట్టుకొని కిలకిల నవ్వుకుంటా ఇంటి లోపల ఎదుగుతా పర్వాలేదు పిల్ల మొక్కవు లక్ష్మికర ఉలికి పడుతుంది అంటారు ఇక ఎడ్డోడు మొగడానికి నా బిడ్డరో నువ్వు ఎక్కిరియ రాదు బిడ్డావో మాయిలా ఎడ్డోడు మొగడాని ఎక్కిరియ రాదు గుడ్డోడు మొగడాని గులి పనుల పెట్టరాదు నల్లి కుట్లోడు నా మొగడని నాదాను వేయద్దు ఆడవాళ్లకు అన్నల రాజ్యము అడవి రాజ్యము కొడుకుల రాజ్యము గొండ రాజ్యము దొంగల రాజ్యము దోపిడు అన్నారు భర్త ఏలేదు సవరాజ్యం అన్నారు కనిపించని దేవుని కన్నా కనిపించే పతియే ప్రత్యక్ష దైవం అంటారమ్మా నీకు భర్తే భగవంతుడమ్మా నా బిడ్డరా బిడ్డ నా మొగడు నాదాన ఉన్నాడు ఎదురింటి పిలగాడు చూడు ఎర్రంగా బుర్రంగా ఎంత మంచిగా ఉన్నాడు ఆగో నల్ల టీషర్ట్ వేసుకొని అని బిడ్డ మనసు ఊగిళ్ళు ఊరి క్షణ సుఖం కోసం పరాయోని పక్కన కొంగు వర్తి అంటే క్షణము లోపల నీ కోరిక తీరుద్ది గాని చెడిపోయిందన్న పేరు సత్యదాకా తప్పది ఇక పుండు మారిన గాని నా బిడ్డరా ఇక మచ్చ కూడా మానబోదు పుష్పనీలా